วัสดี สวัสดีเนาะ ท่านเอฟซีที่น่าฮักสู่ผู้สู่คน ก่อนอื่นยายจันก็ขอกราบขอบคุณทุกการติดตาม ขอบคุณสำหรับคอมเมนต์ดีๆ เนาะจ้ะ ที่มองเห็นว่ายายจันเป็นแนวทางที่ดีให้แก่ทุกคนเนาะจ้ะ บ่รู้ว่าแล้วแต่ไผสิเอาไปปรับใช้หรือบ่ไปปรับใช้ ยายจันบ่ได้ออกมาบอกมาสอนเนาะพี่น้อง แต่ยายจันเห็นมาหลายๆ คน ยายจันสิเว้าให้ฟังว่า ยายจันเห็นมาหลายๆ อย่าง หลายๆ ปัญหา แต่ละครอบครัวอยู่ในต่างแดน ใช้ชีวิตอาจจะแตกต่างกันเนาะจ้ะ บางครอบครัว บางคน เขาเอาเฮามา เขาก็เข้าใจเฮาทุกอย่าง และเขาก็ทะนุถนอมเฮาทุกอย่าง และก็ช่วยเหลือเฮาทุกอย่าง บางคู่ก็มาแบบ ให้เขาการันตีมา เจ้าของก็มา บ่ได้ว่าเด้อพี่น้อง อันนี้ส่วนมาก ส่วนมากยายจันก็คือกันเนาะจ้ะ ยายจันก็คือกัน เมื่อก่อนยายจันมา ยายจันมา ยายจันบ่รู้ดอกว่าสิมาเจอปัญหาอิหยัง สิมาเฮ็ดจั่งใดก่อน สิมาเฮ็ดแบบใด สิใช้ชีวิตแบบใดอยู่ในต่างแดน ยายจันมาโดยที่ไม่มีเพื่อนเนาะจ้ะ โดยที่บ่มีผู้ใดที่ปรึกษา มาโดยโดดเดี่ยวเดียวดายเนาะจ้ะ แล้วก็มาถูกคนไทยกลั่นแกล้งเนาะจ้ะ มาคบคนไทยกลุ่มแรก ก็หาว่า ยายจันพูดเรื่องจริงเนาะพี่น้อง การที่เฮาพูดเรื่องจริงนี่ มันบ่ได้เว้าติดๆ ขัดๆ เด้พี่น้อง การที่เฮามาอยู่ในนี่ เฮามาเจอความจริง เฮาก็บอกว่าปู่ย่าและครอบครัวสามีของเฮา ต้อนรับเฮาดีทุกคน และก็ยินดีต้อนรับ เขาดีนำเฮาทุกเท่าซุมื้อนี้พี่น้อง บ่แม่นยายจันอวดโอ้เด้อจ้ะ บ่แม่นยายจันเว้าว่า เว้าเอาดีเข้าตัว บ่แม่นพี่น้อง ตั้งแต่ยายจันมาในจีเดก็ซ่าง หรือว่ามาอยู่กับเขาทุกมื้อนี้ มาอยู่กับแฟนทุกมื้อนี้ก็คือกันจ้ะ เขาญาติพี่น้อง ถึงปู่ย่าตาย แต่เขาก็ยังมีความฮักความสัมพันธ์ให้เฮาอยู่ตลอด ไปหากินข้าวกินน้ำนำกันทุกเทศกาลคือกันพี่น้อง เขาบ่ได้ปล่อยปละละเลยกับเฮาเนาะจ้ะ การที่มาอยู่นี้ ยายจันอบอุ่นกับครอบครัวสามีเนาะจ้ะ ที่ยายจันอยู่ได้ ยายจันมีครอบครัวสามีที่ดีเนาะจ้ะ แล้วก็มีสามีที่อบอุ่นเนาะจ้ะ ยายจันสิโดนหมู่คนไทยว่าจั่งใด หุ้มว่าจั่งใดก็ซ่างเนาะพี่น้อง แต่เราเข้ามาบ้าน เฮาได้พลังบวกจากสามี ได้พลังบวกจากปู่ย่าญาติพี่น้องของเขา คือเฮานำเรื่องปัญหาแบบนี้แบบนี้มา คนไทยสิว่ายายจันว่า โอ๊ย จ้างก็บ่แม่นดอก ผู้ใดน้อ ครอบครัวไผ ครอบครัวฝรั่ง จ้างก็ฮักผู้ใดบ่เป็น จ้างก็บ่ได้ฮักสะใภ้คนไทยดอก เมาะเขาบ่ฮักดอก หลายๆ คนที่ว่าข้อย กลุ่มแรกที่ข้อยมาเหยียบสวีเดนเนาะจ้ะ กลุ่มแรกข้อยก็ถอยหนีเนาะจ้ะ คือเขาไม่เหมือนเราเนาะจ้ะ แม่นเฮาเว้าแบบว่าชื่นชมครอบครัวสามีว่าครอบครัวสามีดีกับเฮา เขาบ่เชื่อเนาะจ้ะ ยายจันก็บ่ได้ชี้แนะ ยายจันก็บ่ได้โต้ตอบโต้เถียง คือยายจันบ่เชื่อแล้วก็แล้วไปพี่น้อง ก็ยายจันก็ถอยหนีเนาะจ้ะ แล้วก็ยายจันก็ไปเฮ็ดงานกับกลุ่มคนไทยอีกเนาะพี่น้อง ถูกกลั่นแกล้งทุกอย่างกับคนไทยด้วยกัน ยายจันบ่ได้ลบหลู่คนไทยเด้อพี่น้อง บางกลุ่มก็ดี คนดีก็มี คนดีกับเฮาก็มี อันนี้ยายจันยกไว้ ยายจันบ่ได้หมายความว่าตำหนิหมดทุกคนเนาะจ้ะ แต่ยายจันขอพูดคนที่ทำกับยายจันเนาะจ้ะ ยายจันโดนมาจั่งใด 2 ปี 4 เดือน อยู่กับบริษัทคนไทยเนาะจ้ะ แต่คนไทยที่มีน้ำใจก็มีเยอะเนาะจ้ะ คนไทยที่มีน้ำใจอยู่นี่ก็มีหลายเนาะจ้ะ แต่เฮาสิเลือกกับไผ แต่ก็ขอบคุณคอมเมนต์คำหนึ่งว่า ยายจันเป็นตัวอย่างที่ดี เป็นตัวอย่างที่นั่น ก็ยายจันก็ขอบคุณเนาะจ้ะ แล้วแต่ผู้ใดสินำใช้ แล้วแต่ผู้ใดสิเฮ็ดชีวิตเฮาแบบจั่งใดเนาะพี่น้องเนาะ เฮ็ดชีวิตจั่งใดให้เฮาอยู่แบบบ่ได้ไปยืมเงินคนอื่น แล้วก็บ่ได้เฮ็ดความเดือดร้อนให้คนอื่นจั่งซี้แหมจ้ะ ยายจันก็เลยว่า อยู่ห่างๆ ไว้ดีกว่าเนาะจ้ะ อยู่ห่างๆ กับคนไทยไว้ดีกว่า บ่แม่นว่ายายจันบ่ฮัก ก็ไปกินไปอิหยังกับเพื่อนร่วมงานอยู่ แต่ว่าก็เป็นบางครั้งเนาะจ้ะ ก็บ่ได้ซุมื้อ ก็บ่ได้ทุกอาทิตย์ แล้วอีกอันหนึ่งเนาะจ้ะ การที่มาใช้ชีวิตอยู่นี่ การที่เอาลูกเอาเต้ามาอยู่นี่พี่น้อง และก็ข้อยสิเว้าให้ฟัง แม่นเฮาสิเอาลูกมา หรือคนที่เกิดอยู่นี่ เด็กที่เกิดอยู่นี้ เขาก็มีปัญหาคือกันพี่น้อง เขาก็มีปัญหาคือกัน เพื่อนลูกข้อย หมู่ลูกข้อย พ่อแม่เลิกทางกัน อันนี้ข้อยเอามาเป็นประเด็น เอามาเป็นข้อเสนอความคิดและคติเตือนใจเนาะพี่น้อง อยู่นี่เนาะจ้ะ ถึงพ่อกับแม่เขาเป็นคนพื้นฐานอยู่นี่ ถึงเขาสิได้ภาษา แต่ครอบครัวเขาแตกแยก พ่อแม่ไปทางหนึ่ง ลูกไปทางหนึ่ง ลูกอยู่นำพ่ออาทิตย์หนึ่ง ลูกอยู่นำแม่อาทิตย์หนึ่ง แต่พ่อข่มขืนลูกพี่น้อง พ่อแท้ๆ นะ ข่มขืนลูก ได้ไปนอนโรงบาลอยู่เดี๋ยวนี้ มันกินยา มันกินยาเนาะพี่น้อง มันกินยาสิปิดชีพเจ้าของนั่นล่ะ อันนี้อย่าผิดกฎเด้อพี่น้อง อันนี้ยายจันเว้าให้ฟัง มันกินยาที่สิปิดชีพมันเนาะพี่น้อง แต่มันก็ หมอเอาไว้ทันเนาะพี่น้อง ส่งใส่โรงบาลอยู่ในนี่ แล้วก็ส่งไปโรงบาลอยู่ในเมืองหลวงเนาะจ้ะ อยู่สตอกโฮล์มเดี๋ยวนี้ ลูกข้อยก็ไปเบิ่งอยู่ อยู่นี่ อยู่ในเมืองนี่ ลูกข้อยก็ไปเบิ่งเนาะพี่น้อง ลูกข้อยไปเบิ่งสามเทื่อแล้ว อยู่โรงบาล 3 อาทิตย์แล้ว ยังไม่ได้ออกเนาะจ้ะ หมอก็ส่งโตเข้าไปรักษาอยู่ในเมืองหลวงเนาะจ้ะ ตอนนี้ นี่แหละปัญหา ไม่ว่าลูกเราจะมาจากไหน จากแดนไหน หรือเราต้องมีความอบอุ่นให้ลูกกันแหมพี่น้อง เฮาต้องมีความเวลาให้ลูกเฮา เฮาต้องมีความอบอุ่นให้ลูกเฮา บ่แม่นว่าเฮาสิปล่อยปละละเลยเนาะพี่น้อง สิ่งไหนที่ดีเราก็กรอกใส่หูเขา สิ่งไหนที่บ่ดีเฮาก็บอกเขา ย้ำเขาว่า คบหมู่คบได้ แต่อย่าไปถลำลึกในเรื่องของที่มันบ่ดี แม่ขอร้องเนาะจ้ะ การที่เด็กน้อยเนาะจ้ะ บ่ว่าอยู่ไสเนาะจ้ะ บ่ว่าอยู่ไส บ่ว่ากำเนิดอยู่ไส แล้วแต่ความประพฤติของเด็ก แม่นสิเติบโตอยู่นี่ บ่เรียนหนังสือก็มีเนาะจ้ะ บ่อยากเรียน เรียนบ่จบก็มีเนาะจ้ะ คนที่มาจากเมืองไทย คนที่ขยันเรียนก็มีเนาะจ้ะ อยากได้งานเฮ็ด อยากได้งานดีๆ เฮ็ด ก็ตั้งใจเรียนก็มีคือกันเนาะพี่น้อง อันนี้แหละยายจันก็เลยอยากออกมาเว้าว่า แต่ละชีวิต แต่ละครอบครัวมันจะบ่คือกันเนาะจ้ะ เวลาว่าง เฮาก็ให้เวลาให้ลูกเฮาให้เต็มที่เนาะจ้ะ ให้ลูกเฮาให้เต็มที่ เวลาทำงานก็คือทำงาน แต่เวลาว่างก็คือคุยกัน ปรึกษากัน ไปกินข้าวกัน แต่ว่าลูกข้อยบ่ได้ไปกินข้าวนำสองมื้อแล้ว เพราะว่ามันไปหาหมู่มัน แล้วก็ไปเฮ็ดตีมวยเนาะจ้ะ ไปซ้อมมวยเนาะจ้ะ ไปซ้อมมวยในวันหยุดเนาะจ้ะ อันนี้เขาก็เรียนต่อยมวยเนาะจ้ะ แล้วก็อีกอันหนึ่ง มาอยู่นี่เนาะจ้ะ ผู้ใดก็ว่ายายจันอวด ยายจันบ่ได้อวดดอกพี่น้อง คนที่รวยกว่ายายจันก็มีเยอะแยะ แต่ใครจะรู้จักใช้เงินจ้ะ ยายจันบ่ได้อวด คนที่รวยว่ามีเงิน 20-30 ล้าน แต่ทำไมไปอยู่ในเมืองไทยไม่ได้ แต่ทำไมใช้เงินหมด มันก็แล้วแต่บุคคลน่ะพี่น้อง มันก็แล้วแต่บุคคล แต่การใช้เงินของผู้ใดสิระมัดระวังการใช้เงิน ต่อให้เฮามี 10 ล้าน 20 ล้านก็ซ่าง ถ้าเราไม่รู้จักใช้ มันก็หมดพี่น้อง มันก็หมดจ้ะ หมดในพริบตาด้วยซ้ำ พี่น้อง ลองเงิน 100,000 เบิ่งแหม 100,000 เฮาจับไปตลาด ถ้าเฮาเห็นหยังเฮาอยากได้ เฮาซื้อ ซื้อ ซื้อ เงิน 100,000 ฮอดสิบ่พอซ้ำทุกมื้อนี้ แม่นบ่จ๊ะ ภาษาอิหยังกับเงินแค่ 10 ล้าน 20 ล้านเนาะจ๊ะ คนรวยกว่านั้นก็ยังล่มจมได้เนาะจ๊ะ ถ้าเฮาใช้เงินบ่เป็น หากเฮาใช้เงินเป็น แม้แต่มีเงินแค่แสนสองแสน เฮาก็ไปก่อร่างสร้างตัวได้ ขึ้นมาเป็นแสนเป็นหมื่นเป็นล้านได้คือกันพี่น้อง มันแล้วแต่คนเนาะจ๊ะ คนก็สิว่าข้อย เอ้ย คือว่ามีเงินแท้ คือว่ามีเงิน เป็นหยังจั่งค่อยต้องรอเงินสกัด เป็นหยังจั่งค่อยรอเงินสกัดออก พี่น้อง คนแบบนี้ก็ว่า ก็มีเนาะพี่น้อง คนไทยเรา คนที่อิจฉาก็มี คนที่รักเราและหวังดีกับเราก็มี มีเยอะเนาะจ๊ะ มีเยอะเนาะจ๊ะ แต่สิ่งไหนที่บ่ควรเว้าให้คนอื่นฟัง เฮาอย่าเว้าเป็นเด็ดขาดพี่น้อง สิ่งไหนที่นินทาคนอื่น เฮาอย่าไปเว้าให้คนที่บ่เชื่อใจฟังเป็นเด็ดขาด เฮาจงระมัดระวังคำเว้าของเฮาเนาะจ๊ะ เฮาจงระมัดระวังคำเว้าของเฮา เฮาเว้าสิ่งที่ดีๆ แต่เขาสิไปดัดแปลงก็ซ่างเขา เฮาหวังดี เฮาเว้าในสิ่งที่ดี เขาสิไปดัดแปลงแบบใดก็แล้วแต่เขาเนาะจ๊ะ ความจริงเป็นสิ่งที่ไม่ตายเนาะจ๊ะ การที่มาอยู่นี่เนาะจ๊ะ การที่มาอยู่นี่ ว่าผู้ใดหลายๆ คนบ่ได้อิหยังดอก สมบัติอิหยังสิได้ อย่าไปเชื่อ บ่ได้อิหยังดอก บางคนก็ว่ามาอยู่นำผัว ผัวก็ให้ออกค่าทุกสิ่งทุกอย่างเด้อพี่น้อง อันนี้ยายจันบ่ได้เว้าบักบั่นผู้ใดคนใดคนหนึ่งเนาะพี่น้องเนาะ แต่ยายจันเห็นมาหลายๆ คนหลายๆ ครอบครัวมันจะแตกต่างกัน นี่แหละยายจันก็เลยว่า อันนั้นก็แล้วแต่ครอบครัวของไผของมันเนาะจ๊ะ คนไหนที่ไม่เหมือนเรา เขาจะเกลียดเรา เขาจะชังเราก็ช่าง แต่คนไหนที่รวยกว่าเรา มีน้ำใจเนาะจ๊ะ คนที่รวยแล้วมีแต่ส่งเสริมกันเด้อจ๊ะ คนที่เขามีพออยากพอกิน หรือคนที่เขาร่ำรวยเก่งๆ เขามีแต่ส่งเสริมกัน แล้วเขาก็จะบอกว่า โอ้ มันวาสนาดีตั๋วนั้น เออ มันวาสนาดีตั๋วนั้น เออ คนนั้นมันวาสนาดีที่ได้ผัวดี คนที่เขารวย คนที่เขาเป็นผู้ใหญ่พอเนาะจ๊ะ เขามีแต่แสดงความยินดีนำกัน แต่คนที่ไม่เหมือนเราเนาะจ๊ะ คนที่ไม่เหมือนเรา อันนั้นอันนี้ อันนั้นอันนี้ พี่น้อง มันเป็นสิ่งที่ว่ากล่าวร้ายกันนะแหมพี่น้อง เออ มิฉะนั้นเนาะพี่น้อง บ่ได้ว่าอวดว่าร่ำว่ารวยอิหยัง บ่ได้ว่าอวดว่าร่ำว่ารวยอิหยัง แต่คือ 5 ปีนี้ เฮาเก็บเงินได้เท่าใดเท่าใด แล้วเฮาวางเป้าหมายว่าอายุ 65 ปี เฮาเซาเฮ็ดงาน แล้วก็ไปอยู่ในเมืองไทย กลับไปใช้ชีวิตอยู่บ้าน เออ ฉันอยู่นี่ เธอดูแลฉันอย่างดี เมื่อเธอไปอยู่บ้านฉัน ฉันก็สิดูแลเธอดีคือกัน เพราะว่าบ้านฉันก็บ่ได้ว่ารวยเนาะพี่น้อง เฮาก็อยู่พออยากพอกิน เฮาใช้ชีวิตแบบจิปาถะ ปอนๆ ชาวไร่ชาวนาเฮานี่ล่ะพี่น้อง เออ เธอไปอยู่บ้านฉัน หนึ่ง มันสิบ่ได้เสียค่าเช่าบ้าน สอง มันสิบ่ได้เสียค่าจอดรถ สาม มันสิบ่ได้เสียอิหยังมากมาย เฮาแค่ตั้งแต่เสียแค่ค่าอิเล็กทรอนิกส์ แล้วก็ค่าน้ำ บางเทื่ออิเล็กทรอนิกส์เฮาก็สิใช้โซลาร์เซลล์ก็ได้เนาะพี่น้อง เฮาสิใช้โซลาร์เซลล์ก็ได้ ในอนาคตต่อไป พวกข้อยก็เว้ากันแบบนี้พี่น้อง นี่ล่ะจ้ะ การที่มาอยู่ในต่างถิ่นต่างแดนเนาะจ้ะ บ่แม่นว่าสิมาอวดหมู่เนาะจ้ะ บ่แม่นว่าสิมาอวดหมู่ บ่แม่นว่าสิมาให้ผู้ชายเลี้ยงเฮา บ่แม่นว่าสิขอมือแบมือขอเงินนำผัวตลอดเนาะจ้ะ ร้อยทั้งร้อย 100 คนต่อห้าคน สินั่งอยู่นอนกินเนาะจ้ะ บ่มีผู้ใดที่สิอยากนั่งอยู่นอนกินดอกพี่น้อง ข้อยรับรองเลยว่าผู้หญิงไทยเรามาอยู่ในต่างแดน ทุกคนมีแต่ความอยากได้ มีแต่ความขยัน นี่ล่ะพี่น้อง ก็เลยบ่มีผู้ใดอยากนั่งอยู่นอนกินพี่น้อง แต่ละเดือนรายได้เราได้เท่าไหร่ ถ้าผู้ใดเก็บเงินเป็น รายได้เฮาส่ำนี้ เฮาเก็บ เก็บ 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 มันมีแต่เพิ่มเนาะพี่น้อง มันมีแต่เพิ่มขึ้น นี่ล่ะยายจันขอเป็นกำลังใจให้เนาะจ้ะ และก็ขอฝากติดตามเนาะจ้ะ ในช่องน้อยๆ ของยายจัน ขอให้ติดตามเบิ่งว่าชีวิตของยายจันสิเป็นแบบใด ครอบครัวยายจันสิเป็นแบบใดเนาะจ้ะ ทุกคนเนาะจ้ะ มันก็มีทั้งเรื่องดีและเรื่องขลุกขลักในชีวิต แต่ว่าก็ยายจันสิเล่าความจริงให้ฟังเนาะพี่น้อง แต่มื้อนี้ก็ขอบคุณเอฟซีหลายๆ ที่เข้ามาคอมเมนต์เนาะจ้ะเนาะ เข้ามาคอมเมนต์และเป็นเอฟซีที่ดี และให้กำลังใจกัน ยายจันก็ขอเป็นกำลังใจให้ผู้ใช้แรงงานในต่างประเทศสู้กันทุกๆ บ่ว่าเฮาสิอยู่ในประเทศใด ขงเขตใด ยายจันก็ขอเป็นกำลังใจให้ทุกคนเนาะจ้ะ ไม่ว่าอยู่ในส่วนไหน ภาคไหน หรือประเทศไหน ยายจันก็ขอเป็นกำลังให้ทุกๆ คนนั่นล่ะจ้ะ ที่เข้ามารับชมคลิปยายจันเนาะจ้ะ ขอบคุณหลายๆ ฝากกดไลค์ กดติดตามแหน่เด้อจ้า